后来，过来是回台的执行长黄仁勋结束伫台湾8天的行程，再去坐无人机离开了。伊会马上到饭店、到机场，把握着最后甲伊互动的机会。黄仁勋嘛拢亲切帮因来签名。要离开之前，黄仁勋阁讲到人工智慧 AI 的发展，讲台湾的创意多，但是人力少。讲有 AI 甲机器人会当互台湾拓展更较侪机会。啥物时阵会过来台湾咧？黄仁勋讲，农历过年一定会回来。嗨，先生，用华语宣布要回去啊！AI 教父黄仁勋结束伊访问台湾8天行程，今早起坐飞人机离开台湾，马上早就到饭店甲机场外口，准备欢送伊离开。现在你徛起来，你徛起来，用你的脚脚。讲华语也老地气，黄仁勋维持亲切的作风，甲马上签名。佮伊问讲安怎签较水？今天要离开，所以想说趁这个机会再来签一下。我觉得他对大家都很亲切，然后也尽可能满足大家的需求，对，或是期待，对，所以我其实也很感谢他愿意帮大家花时间签名。黄仁勋即届来台湾8天，同款行程失败甲满。Computex 演讲聚焦 AI， 请强景点食饭，举办吊管宴。食饭时话题嘛拢是来讲人工智慧。离开台湾的时，佮讲到 AI， 黄仁勋强调讲，这是充满机会的一档。The technology has also reached a level we can have robotics. Here in Taiwan, we have many great ideas, but there's not enough people. And so now with AI and robots, Taiwan can expand its opportunity. AI 教父参访台湾，警告队总是当引起着关注，马上美术咧就名称共款。那黄仁勋当时过来，伊透露讲 I will absolutely come back for Chinese New Year, right? I always come back for the Lunar New Year and celebrate the New Year with all of my employees and their families here. 黄仁勋大概来台湾，特别是甲台湾变更较亲密。最近公布台湾的总部被起伫咧北投树林，也规划打造 AI 工厂。后一届来台湾，可以带来什么款的惊喜？各界继续关注。Hello， 我是林仙怡。想要抢先掌握最及时的新闻资讯吗？赶快订阅、按赞、开启小铃铛，锁定华视新闻 YouTube 频道。